我今朝去挂个专家学个呀。哎，医生叫我住医院，伊讲侬住医院嘛，几年没住了，伊哎讲侬要检查一下。我讲我餐后血糖高呀，餐后血糖高，因为搿只物事打了吓人倒过。我搿个英文名字我也勿英文勿是伊搿勿对个，说是要4E18是阿拉国内个搿血糖晓得伐？搿么搿只物事呀，侬看我搿搭，搿伐？就搿只物事呀，打了搿个。打辣海我没看出啥物事呀。侬看勿出个呀？哪能晓得？伊搿搭有连辣一道。哪能介？这么是18.9，这么我现在个血糖18点没呀侬？勿189，哎，180除以18，这么我现在要10点多了。哎，这勿对个，我血糖仪刚刚测个，哎，只有搿侬搿只物事7点多开去。勿要了好了唻。搿要个，人家医生讲搿只老先进个，国内国际上顶先进个物事，哎，对勿啦？哎，搿么伊现在讲侬侬医生哪能伊讲呢？摆辣高头10天，哎，所以我讲搿个跟国内个测血糖仪哪能勿对个？嗯，对伐？伊讲侬来住医院住医院，搿侬说搿是有几些时是呢？勿晓得呀，搿病房老紧张个，伊讲得大概通知我。搿侬讲我急死了，我有事体个。医院是侬开个妈哎！侬对医伊讲我生前头还有一塌骨子10个病房哎， 10个病床，7个病床，这么我前头有30多个人，我又勿是老严重个，侬只不过血糖控制勿好。伊讲侬吃姜糊总归勿好吃，伊讲侬搿倒姜糊勿好吃。侬伊讲侬要先吃蔬菜，哎，再吃眼鸡蛋、肉，再去吃主食。嗯，侬下趟还搿能介吃，勿好瞎吃勿吃伊个。我是吃牛大了啥？对对，随便侬吃了，就姜糊，这么我蛮姜糊勿吃人家我昨日老是提示，咚咚咚两只声音，一歇歇又咚咚咚两只声音，拿我急死脱了，我又去看，搿啥意思？搿外文我又看勿懂。嗯，哦哟，血糖警报，高血糖警报！伊讲我查了一查搿外文字，再因为189哎哟妈呀，搿个是189是是外国人的数字。除以18是吧？嗯，搿么只有得10点， 10点多了。哎，10点多点，现在啥辰光？勿对个，我老早从来没超过10个，哎，对勿啦？就是讲呀。所以勿对搿么侬明朝辣饮食上头侬注意好了。现在要注意西瓜勿好吃了。侬西瓜每我夜天到要吃半只西瓜。勿要吃西瓜。勿怪我吃也要吃，勿要搿医生吃勿吃讲，哪来塞了？侬拿迭个血糖降下来呀。是了，搿只物事我怀疑勿对个，勿正确个。但是医生讲呢，侬搿只物事已经是老先进个了，嗯，是对个。只不过侬搿只物事啥人拨侬个啦？人家国外带回来拨我个。